취했어. 꼴등이 랩이 너무 어렵던데? 프랑스 팀. 아 그래도 2등이야 우리. 랩이 너무 어려워. 랩이 너무 어려워. 뛰어보자가 이거 뭐야? 빨래 끝도 부르면서 다 나. 어렵네요. 근데 했어요 저는. 아 그래. 뭔지 알 것 같아. 엄마야. 지금부터 나부터 하십니다. 귀엽네요 그거. 저쪽은 푸는 사람이에요. 조금만 더 하면 뽀뽀해줄게. 진짜요? 왜 이렇게 입이 떨려요? 아이템들은 다 정했어요? 네. 정했습니다. 근데 왜 우리 4명이에요? 누구 없죠? 한 명 어디 있어요? 한 명 어디 있어? 어디 있어요? 저기 있네 저기. 너 움직이지. 거미 움직이는 거 아니야? 저 벌레 싫어해요. Hello. Hi. How are you? I'm fine. Thank you. 여기 있겠지. 응. 소금이라도 할까요? 저 벌레 무서워요. 저 벌레 무서워요. 저 벌레. 해줘요. 받는 거예요 지금? 하시네요. 조금 더 격렬하게. 같이 밥 사드릴게요. 조회수 100만부터 시작하자. 뽀뽀해주세요. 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 미치겠습니다. 조용히 하세요. 초능력이라고 하는 게 맞나요? 초저주 아닌가요?